ผู้ใดเฮ็ดทานได้ ให้ทานได้ซุมื้อ สาธุ อาตมาว่า ส่ำสร้างเศรษฐี สร้างขุมทรัพย์ อริยทรัพย์ไว้ สร้างความสะดวกสบาย สร้างสมบัติไว้ สมบัติอันเป็นทิพย์ ถ้าจากโลกนี้ไปยังบ่ทันนิพพาน ก็ซุมนี้ล่ะสิเป็นที่พึ่งของเฮา คือบุญกุศล ให้โยมพ่อโยมแม่ได้เชื่อว่ามันมีประโยชน์ ทานศีลภาวนาเนี่ยบ่มีประโยชน์แต่เฮาเนี่ย ประโยชน์กับคนรอบข้าง เนี่ย คนรอบข้าง ประโยชน์ต่อพระศาสนา ประโยชน์ต่อผู้อื่น ให้ผู้อื่นได้รู้จัก ให้เห็นคุณค่าว่า คนให้ย่อมเป็นที่รักของคนเป็นอันมาก เนี่ย พระพุทธเจ้าว่าอานิสงส์ แล้วเฮาสิมีความสุขง่าย คนให้นี่สิเป็นคนมีความสุขง่ายกว่าคนเอา สังเกตเบิ่งเด้อ คนให้ โยมพ่อโยมแม่สิเป็นผู้มีความสุขหลายกว่าคนเอา นั่นแหละ ยิ่งเฮาให้เท่าใด ความสุขใจสบายใจยิ่งเกิดขึ้นมาก แล้วก็มันสิเป็นสิ่งที่สิบ่ลืม เรียกว่าบุญบาปเขาบ่ได้ลืมเฮา เก็บไว้ เก็บไว้ในใจ รอเวลาสิให้ผล สิช้าสิเร็วก็ซ่าง นี่คือของผลของทาน คันเฮาบ่ได้มีทานบารมี บ่ได้มานั่งอยู่จังซี่ อาตมาเชื่อ คนบ่มีทานบารมี บ่มีอยู่มีกินก็แล้วกัน บ่มีทรัพย์สินเงินทอง บ่มีเฮือนมีซาน บ่มีเสื้อผ้า ที่หลับที่นอน ยศยานพาหนะ บ่มีแท้ แม่นมาเกิดในสัน เห็นอยู่ว่านี่อานิสงส์ที่พวกเฮาเคยสั่งสมทานบารมีมาในชาติก่อน จึงมีอยู่มีกิน มีไฮ่มีนา มีบ้าน มีเสื้อผ้า มีอิหยังต่างๆ เพราะทานบารมีเฮา แต่สิน้อยสิหลาย นั่นก็คือการกระทำต่างกันออกไป จั่งว่ามันเป็นหยังคือมีคนรวยคนจน ก็เพราะบุญบารมีที่ให้ต่างกัน เนี่ย พวกเฮาก็สิได้เข้าใจว่า เป็นหยังว่าคนบ่คือกัน ก็เพราะว่าบาปบุญเฮ็ดมาบ่คือกัน มื้อนี้เฮามานั่งฟังธรรม สำหรับโยมพ่อโยมแม่ มางานโยมพ่อ พ่อพูนพาคำ แต่ว่าขณะนี้บางคนอาจจะไปหาปลาอยู่นั่น บางคนอาจจะไปใส่เบ็ด หว่านแห อาจจะไปทำกรรมบ่ดีบ่งามก็ได้ มีบ่ ทั้งๆที่เวลาเดียวกัน มื้อเดียวกัน แต่คนหนึ่งเฮ็ดบุญ แต่คนหนึ่งเฮ็ดบาป ผลมันก็ต้องต่างกัน นี่โยมพ่อโยมแม่ ให้เฮาเข้าใจจั่งซั้น มันบ่มีอิหยังบังเอิญ ทุกสิ่งทุกอย่างที่เกิดขึ้นกับเฮา ให้เฮาเข้าใจแล้วว่าไม่มีบังเอิญ พบลาจาก บุญบาปบ่มีบังเอิญ ผู้ลางคนเข้าวัดเข้าวาดีดี แต่ว่าเป็นหยังลูกเต้าคือบ่ดีก็มี มันต้องเข้าใจตรงว่าบุญส่วนบุญบาปส่วนบาป โยมพ่อโยมแม่ พ่อแม่เข้าวัดเข้าวา แต่ลูกกินยาบ้า เสพยาบ้า กินเหล้าเมายา โยมพ่อโยมแม่ เป็นหยังคือบ่ให้ได้จั่งใจพ่อ เขาก็มีกรรม เฮาก็มีกรรมของเขา ส่วนบุญก็ต่างหาก ส่วนกรรมก็ต่างหาก ต้องแยกแยะให้เข้าใจ บางคนนี่ทำใจบ่ได้ ทุกข์หลาย คือมันบ่ปล่อยบ่วาง บ่ปล่อยบ่วาง เขาก็มีกรรมมีเวร บอกหลังสั่งสอนได้ มันบ่ได้ก็ต้องปล่อยวาง สิมายึดมาแบกให้มันได้ดังใจ เป็นไปบ่ได้ เพราะว่าอิหยังสิได้ตามใจเฮา มันบ่มีได้ตลอด มันเป็นไปตามเหตุตามปัจจัย เนี่ย โยมพ่อโยมแม่ฟังธรรมเราก็ต้องเข้าใจได้ว่า ผู้ข้าไปฟังธรรม ผู้ข้าไปจำศีล ผู้ข้าทำบุญไปหยังมา กลับมาบ้านคือมีแต่เรื่องแต่ราว ต้องแยกแยะให้มันได้ ส่วนบุญต่างหาก ส่วนบาปต่างหาก เฮาคือกัน แต่ละมื้อ คิดดีเบิดมื้อจักเทื่อ บอกตลอดอยู่บ่ บ่ ทั้งดีทั้งบ่ดี คิดสลับกัน ทั้งเว้าพื้น ทั้งนินทา ทั้งสรรเสริญ แม่นบ่ อารมณ์เฮา มันขึ้นขึ้นลงลงตลอด บุญบาปก็คือกันที่เฮาเฮ็ดไว้ มันก็ทั้งบุญทั้งบาปที่เฮาเฮ็ด ผลก็ทั้งได้รับ ทั้งได้รับ ทั้งบุญทั้งบาปคือกัน อิหยังเกิดขึ้นก็ซ่าง ให้โยมพ่อโยมแม่ตั้งสติดีๆ อย่าโทษแนวอื่น โทษของบุญกรรมที่เฮาได้เฮ็ดไว้ โทษของกฎแห่งกรรม เพราะว่าในโลกนี้ไม่มีอะไรได้ไปตามใจ มันไปตามกรรม มันบ่ได้ตามใจเฮา ไปตามกฎแห่งกรรมที่เราได้ทำไว้ ขอเพียงเฮาเอาสติ สมาธิ ปัญญา เอามาอยู่กับปัจจุบันให้มันยอมรับให้มันได้ คันยอมบ่ได้ทุกข์เด้บัดนี้ ลูกได้เสีย พ่อแม่ตายจาก พลัดพรากจากของรักของใคร่ ทุกข์ คันเฮาบ่ยอมรับ คันเฮายอมรับได้ มันสิว่าง แล้วมันก็สิสบาย โอ้ บ่แม่นตายแต่สามีเฮา พ่อเฮา แม่เฮา เมียเฮา ผู้ใดพี่น้องเฮา เบิดซุคน ตายเบิดซุคน หมอก็ยังตาย ญาติโยม หมอเรียนจบใหม่ๆ อายุ 35 ปี เป็นโรคมะเร็ง เป็นหมอพร้อม โยมพ่อโยมแม่ ลูกศิษย์ญาติโยมเขามาเว้าให้ฟัง เขามาปฏิบัติธรรม เอาสิเอาอีหยัง เขาบ่เป็นหมอก็ยังตาย เขาเป็นหมอแท้ๆ เขาเจ้าก็ยังตาย สังขารร่างกายมันเป็นเรื่องธรรมชาติ เป็นเรื่องของที่มันสิเป็นไปตามเหตุตามปัจจัย มีเรื่องของเฮามาเรียนรู้ ให้มันรู้จักเจ้าของนี่นะ รู้จักร่างกาย รู้จักความจริง ว่าสิ่งที่เฮาสิต้องเจอในข้างหน้านี่ ความแก่ ความเจ็บ ความตาย มันสิอยู่ข้างหน้าเฮา ใกล้เข้ามาเรื่อยๆ เลยนะ กำลังแล่น กำลังย่างไปสู่ความแก่ ความเจ็บ ความตาย เข้าซุมื้อซุมื้อ ย่างใกล้สู่เชิงตะกอนซุมื้อซุมื้อ พวกเฮา นี่จั่งเฮามางานบุญแจกข้าวหลวงพ่อพูนพาคำ แต่กี้เพิ่นก็คือเฮาเว้านัวหัวม่วน ไปไสมาไส นอนนำแม่ญาติได้ แต่ตอนนี้เพิ่นไปแล้ว คืนสู่ธรรมชาติ มื้อหนึ่งพวกเฮาก็เป็นคือกัน แต่พวกเฮาเตรียมจั่งซี้ไว้บ่ บัดนี้ ว่าสังขารนี่บ่เที่ยง สังขารนี่เป็นทุกข์ สังขารนี่บ่แม่นตัวตนที่แท้จริง บ่ได้มาอยู่โลกนี้ตลอด บ่ได้มาแบกมาหามเอาอิหยัง เพียงมาให้มาเรียนรู้ ให้มาศึกษา ให้มาเข้าใจสัจธรรมเท่านั้นเด้ คันเฮาสิเว้าแล้ว มาสร้างบุญบารมี มาสร้างความรู้ความเข้าใจในเรื่องของความจริงที่พระพุทธเจ้าเพิ่นสอน บ่ให้มันทุกข์ บ่ให้มันหลง มันยึดมั่นอิหยัง แต่พวกเฮาบัด พอได้มาเป็นมนุษย์แล้วมาหลงบัด หลงยึด ลูกกู ผัวกู เมียกู เฮือนกู รถกู อิหยังก็ของกู ของกู สุดท้ายกูก็เอาไปนำบ่ได้ กูก็สิตาย ตัวกูนี่ก็บ่แม่นของกู แต่ปานนั้นก็หลงอยู่ซั่นล่ะ ยึด พระพุทธเจ้าบอกว่าอย่าหลงเด้อ อย่ายึดเด้อ อย่าว่าเป็นของเฮา ของเฮาเด้อ เพิ่นบอกอยู่เจ้าว่า 2,000 กว่าปี เฮาก็บ่เชื่อ กูบ่สนดอกธรรมะ กูสิไปเบิ่งหมอลำ หมอลำอยู่หม่องใดไกลปานใดกูก็ขี่รถไป สอดแจ้งกูก็ยอมฟัง เต้นอยู่หั่นเบิดคืน กลับมาก็โง่คือเก่า บ่ได้ฉลาดเด้ มีแต่หลงไปเลย มีแต่ม่วนไป เห็นบ่ โลกเฮามีแต่เฮ็ดให้เฮาหลง ให้เฮาม่วน ให้เฮาเพลิดเพลิน บ่เฮ็ดให้เฮาได้สติปัญญาอิหยัง มีแต่ยึดมั่นถือมั่น แต่ธรรมะพระพุทธเจ้าเฮ็ดให้เฮาบ่ให้หลงเด้ บ่ให้หลงว่าเจ้าของสิอยู่ตลอด บ่ให้หลงว่าร่างกายมันเป็นนิรันดร์ ร่างกายมันเที่ยง เป็นอัตตา บ่แม่น เพิ่นสอนเฮาว่าร่างกายมันบ่เที่ยง ร่างกายเป็นอนัตตา ร่างกายบ่มีตัวตนที่แท้จริง แค่อาศัยชั่วคราวนี่ เห็นบ่ โยมพ่อพูน ก็แค่ 70 กว่าปี ลาวก็จากโลกนี้ไปแล้ว ว่าเป็น ถามโยมแม่หยันว่าเป็นเส้นเลือดในสมองตีบ เห็นบ่ มาถึงคราวเวลา พวกเฮาคือกัน เหมาะเจาะของไผของมันเด้ ถึงคราวถึงเวลา คันฮอดวางแล้วจั่งใดก็หนีบ่พ้น บ่ต้องย้านว่าสิบ่ตาย ฮอดวางเวลาของเฮาเหมาะเจาะ ที่แต่ละคนเนี่ยเขามีเวลากำหนดไว้แล้ว โยมแม่ตั้งสติดีๆ โลด เตรียมไว้ดีๆ เตรียมหยังวะเนี่ย เตรียมสติสมาธิปัญญาดีๆ มีสติในลมหายใจเข้าออก พุทธเจ้าเพิ่นบอกว่าให้เฮาบ่ประมาท บ่ให้ประมาท ให้พิจารณาเรื่องเหล่านี้บ่อยๆ อยู่เนืองๆ ความแก่ ความเจ็บ ความตายนี่ ความพลัดพรากนี่เนืองๆ มันจั่งสิบ่หลง จั่งสิบ่ทุกข์หลาย คันยามเกิดขึ้นมา โอ้ แม่นแล้ว กูว่าแล้ว กูพิจารณาอยู่แล้ว เห็นบ่ เห็นบ่ โอ้ เป็นจั่งซั้น ใจมันได้เตรียมไว้แล้ว มันสิบ่ทุกข์ ซ้อมไว้ล่วงหน้าแล้ว ฝึกไว้ล่วงหน้าแล้ว บาดนี้บ่ได้ซ้อมจักเทื่อ บ่ได้คิดเรื่องนี้จักเทื่อ ฮอดเป็นลมพู้นแหล้ว ผู้ลางคน ผัวตายเมียตาย ไห้ ไห้หลาย สมัยก่อนเพิ่นว่ากัน ผัวตาย เพิ่นบ่ให้เมียไปป่าช้า ย้านเมียไห้ ย้านเมียแล่นเข้ากองไฟ คนโบราณเนาะ ย้านหลาย สมัยแต่กี้นะ มันเศร้าโศกเสียใจ มันบ่ได้เตรียมไว้ พวกเฮาคือกันเนี่ย มันต้องเตรียมเด้อบัด บ่เตรียมบ่ได้แล้วบัด บ่เตรียมก็ทุกข์ ทุกข์ก็ทุกข์ย้อนเฮาบ่ฮู้ บ่ยอมบ่รับนะ บ่ยอมรับความจริงนะ นั่นเป็นเรื่องที่พวกเฮาบ่ใคร่เอาใจมาใส่เรื่องเหล่านี้ คันผู้ใดเอาใจใส่เรื่องนี้นะ พิจารณา ภาวนา ฝึกสติอยู่กับลมหายใจเข้า บ่ประมาทในชีวิต อิหยังสิเกิดขึ้นมา ตั้งสติดีๆ เพราะว่าเฮาเป็นผู้บ่หนีความจริงอยู่แล้ว หนีก็หนีบ่พ้น บุญบาปนี่หนีบ่พ้นอยู่แล้ว ไผสิหนีพ้นผู้นี้ พระพุทธเจ้า พระอรหันต์เพิ่นก็หนีบ่พ้นนี่ โยมพ่อโยมแม่ ทั้งๆที่มันเป็นพระพุทธเจ้า เป็นพระอรหันต์ รู้ทั้งรู้ว่าบาปตัวนี้สิมาให้เนี่ย มันหนีบ่ออก มันหนีบ่ได้ เห็นบ่ พระโมคคัลลานะ ก็รู้ว่าเขาสิมาฆ่าลาว ลาวเป็นผู้มีฤทธิ์มีเดช นั่งอยู่กุฏินี่ เหาะหนีเป็นเดือนๆ พุ้น พระโมคคัลลานะ โจรมันก็มาอ้อมมาอยู่ซุมื้อ รู้ว่ามันมาก็เหาะหนี รู้ว่าก็เหาะหนี เหาะหนีเป็นเดือนๆ มานั่งพิจารณา โอ้ หนีไปเทิงภูเขา หนีไปเทิงใต้น้ำใต้บาดาล เหาะไปเทิงอากาศ หนีบ่พ้นอีหลี คันบ่ใช้ก็บ่แล้ว ต้องให้ได้ใช้ คันได้ใช้แล้วคือแล้วแล้วบัด โยมพ่อโยมแม่ นี่ พวกเฮาต้องยอมรับตรงนี้ให้ได้เด้ เวลาอิหยังเกิดขึ้น อย่าไปโทษผู้นั้นผู้นี้ อย่าไปว่าผู้นั้นผู้นี้ โทษของตัวเฮานี่ คือกฎแห่งกรรม เฮาบ่เฮ็ดมันสิได้บ่ บุญบาป มีผู้ใดเอามายัดเยียดใส่มือเฮา บ่มี สิ่งหยังเกิดขึ้น อย่าไปโทษผู้อื่น โทษการกระทำของเฮาในอดีต ที่ส่งผลมาทั้งบุญทั้งบาป ให้ตั้งสติ พุทธเจ้าว่าให้ตั้งสติ ให้ยอมรับ ตัวที่สิยอมรับกรรมได้ทั้งบุญทั้งบาป คือตัวสติ ตัวสมาธิ ตัวปัญญา ที่อยู่กับเฉพาะหน้าเฮานี่ สมมุติกรรมบ่ดีให้ผล อ้าว เบิ่งมัน แก้ไขไป ยอมรับใช้ บ่หนี บ่สู้บ่หนี ทำดีต่อไป เพราะเฮารู้แล้วว่ามันหนีบ่พ้นอยู่แล้ว พระพุทธเจ้าเพิ่นก็หนีบ่พ้น เห็นว่าพระโมคคัลลานะหนีบ่พ้น ถูกโจรตี ใช้แล้ว เพิ่นก็จั่งค่อยลาพุทธเจ้าไปนิพพาน พระพุทธเจ้า ถูกเขาด่าอยู่ 7 มื้อ พระอานนท์ไปเมืองอื่นดอกขะน้อย คันเอาภาษาบ้านเฮา มาให้คนด่าเฮ็ดหยัง หนีก็ได้ตั๊ว พุทธเจ้าว่าสิหนีไปไสล่ะอานนท์ ก็หนีไปเมืองอื่น เอ้า คันเขาด่าอีกเด้ เมืองนั้นเด้ ก็หนีไปอีก คันหนีจั่งซี้ก็สิบ่หนี ก็สิบ่แล้วจักเทื่อ เพิ่นบอกว่าเรื่องมันเกิดอยู่ไส ให้มันจบอยู่หั่น ให้อดทน เพิ่นบอกให้อดทนเหมือนช้าง เหมือนม้าที่เข้าสู่สงคราม โดนธนูยิงมาจากทิศทั้งสี่เนี่ย ให้อดทน ไม่เกิน 7 วันเรื่องก็จะสงบเอง พระพุทธเจ้าให้ใช้ขันติ อันพวกเฮานั่งอยู่นี่ มีผู้ใดด่าบ่หาบ ได้พอ 7 มื้อคือพระพุทธเจ้าบ่ บ่มีกรรมหลายปานเพิ่นซ้ำ ซ้ำเขาเว้าเพิ่นอยู่คุ้มใต้คุ้มเหนือ ทั้งพี้ได้ยินคนมาซอก็สูนขึ้นบื้อๆ หรอก ปัดโธ่ บ่ว่าแม่กูบ่ กูก็บ่ได้ว่า พวกเฮาแม่นบ่ บ่ได้มีกรรมหลายปานนั้น แต่พระพุทธเจ้าเพิ่นมีโดนจั่งซี้ล่ะ เพิ่นมีสติ เพิ่นมีธรรมะ เพิ่นบ่ได้ไปถือโทษโกรธเคือง มีแต่ยอมรับ มีแต่ให้อภัย อโหสิกรรม เมตตา เพิ่นบ่ได้ตอบโต้เลย คำเดียวเพิ่นก็บ่ด่าคืน ซ้ำบ่หนำเพิ่นเว้าม่วนๆ ซ้ำ อโกสพราหมณ์มาด่าเพิ่น เพิ่นนี่เป็นคนจ้างด่า รับจ้างด่า มีอยู่บ่บริษัทรับจ้างด่าซุมื้อนี้ สมัยพุ้นมีเด้ นายอโกสพราหมณ์นี่เป็นคนรับจ้างด่า คันด่าผู้ใดบ่เครียดบ่เอาเงิน เป็นตาตั้งบริษัทอยู่เนาะ แม่ออกเนาะ มันบ่ได้ยาก จ้างด่าคน คันด่าคนนี่ลาว คันบ่เครียดบ่เอาเงิน คันผู้ใด ลาวด่าผู้ใดบ่มีผู้ใดบ่เครียด เพราะลาวสรรหาคำเว้านี่ บักให้คนเครียดได้ แต่ไปด่าพุทธเจ้า พุทธเจ้าบ่เครียด ลาวงงหลาย ซ้ำบ่หนำพุทธเจ้าเว้าแล้วม่วนๆ ว่า ดูก่อน อโกสพราหมณ์ เราจะถามเธอหน่อยได้ไหม บอกได้ มีอะไร บอกว่าในบ้านของเธอเนี่ยมีแขกมาหาไหม มีแขกมาบ้าน เยี่ยมบ้านสักครั้ง มีเหรอ แขกผมมาอยู่เรื่อย ถ้าแขกมาบ้านเธอ เธอจะทำยังไง ผมก็เอาข้าวปลาอาหาร เอาน้ำดื่มให้เขา เชิญให้เขามารับประทานอาหารข้าวปลา ถ้าสมมติว่าแขกเหล่านั้นเขาไม่ดื่ม เขาไม่รับประทานข้าวปลาอาหารแล้ว ข้าวปลาอาหารนั้นจะเป็นของใคร อ้าว มันก็เป็นของผมเหรอ เป็นพ่อของผมมาต้อนรับ เขาไม่กินก็เป็นของผม ฉันใดก็ฉันนั้น ที่เธอด่าเรา เราไม่รับ เพิ่นเว้าจั่งซี้ สอกกลับ สวด โอ้ย กูด่าพุทธเจ้าไป เพิ่นบ่รับ ตกเป็นของกูเบิดบาดนี้ สำนึกโยมพ่อโยมแม่ ขอเข้าถึงพระพุทธพระธรรมพระสงฆ์เป็นสรณะ จำข้าพเจ้าว่าเป็นอุบาสกตั้งแต่นี้ไปตลอดชีวิต มึงดู เสียบเลื่อมใสศรัทธา อันคนด่าพุทธเจ้า แค่เพิ่นเว้าส่ำนั้น เว้าแบบนิ่มๆ ใจเย็นๆ นั่นแหละ โยมแม่เอานี่ไปใส่เด้อ คันผู้ใดด่ากู อันมึงด่ากู กูบ่รับเด้อ เอาคืนไป จั่งซี้เนาะ อย่าไปเครียด อย่าไปด่าตอบ มันสิเป็นกรรมเป็นเวร เขาด่าเฮา เขาเป็นกรรมเป็นบาป เฮาบ่ด่า เฮาเป็นบุญ ให้อภัย อโหสิกรรม คันนั้นมันบ่แล้ว มันก็สิจองเวรกันอยู่ บ่มีวันจบวันสิ้น คือหมากับแมว คือจอนฟ้อนกับงูเห่าน่ะ พังพอนกับงูเห่า เป็นเวรกัน เห็นกันยามใดฆ่ากันยามนั้น คือจั่งพังพอนกับงูเห่า ว่ากันว่ามันเป็นเวรกันมาหลายแสนชาติ เห็นกันบ่ได้ คันกัดกันยามใดนี่สู้พังพอนบ่ได้ พังพอน งูเห่านี่ตายโลด น้องแมว มันหลบหลีก มันเร็วกว่างู เขาว่ามันเป็นกรรมมาแต่ โอ้ย หลายชาติละ เพิ่นว่าสิจบกรรม ฮอดชาติใดค่อยสิจบ ว่ากันว่าพู้นสมัยพระศรีอารย์ ซุมนี่ค่อยสิเซาเวรกัน งูเห่ากับพังพอน อีกากับนกเค้า หมีกับอิหยังต่างๆ หมากับแมว อิหยังต่างๆ เขาเจ้าว่ามันสิไปสบเวรกันอยู่พู้น พอยุคของพระศรีอารย์นี่ สิมีแต่คนมีศีลมีธรรม คนถือกรรมบถ 10 อย่างน้อยค่อยสิไปเกิดทันพระศรีอารย์ โยมพ่อโยมแม่ แล้วมันบ่มีผู้ใด มีแต่คนมีบุญ โลกมันก็เลยเป็นโลกที่มีความสุข บักอึ บักผลไม้ ข้าวสาลีนี่บ่ได้ปลูกเอาเอง เกิดขึ้นอยู่เขาอยู่นา บ่ได้ยาก อยากได้หยังสะดวกสบาย ต้นกัลปพฤกษ์สี่มุมเมือง คันสิเว้าก็คือ ทุกสิ่งทุกอย่างเกิดด้วยบุญ เกิดด้วยบุญเบิด บ่ได้ลำบากอิหยัง มีแต่คนงาม บ่มีคนหูหนวกตาบอด บ่มีคนจน บ่มีคนพิกลพิการ บ่มีคนบ้า เพราะว่าหยัง เพราะอำนาจของบุญ บารมีพระพุทธเจ้า พระศรีอริยเมตไตรที่บ่ได้สั่งสมมา ยาวนาน มันก็เลย คนเฮาก็เลยต้องทำบุญเท่าใดก็ปรารถนา อยากจะไปฮอดพระศรีอารย์ แต่อาตมาบ่ปรารถนา อาตมาอยากให้มันพ้นทุกข์ในชาตินี้ เพราะว่าไปเกิดในศาสนาพุทธเจ้าศรีอารย์ แม้นสิว่าสิความมีศีลมีธรรม ความงดงามปานใด มันก็หนีบ่พ้นความแก่เจ็บตายคือเก่า แล้วคำสอนพุทธเจ้า ระหว่างพระพุทธเจ้าองค์ปัจจุบันของเฮากับพระศรีอริยเมตไตรคือกันเบิด เพราะพระพุทธเจ้าเนี่ยจะเป็นมาตรฐานเดียวกัน คือหลักธรรมคำสอนนี่คือกันเบิด โอวาทปาติโมกข์เหมือนกัน สัพพปาปัสสะ การไม่ทำบาปทั้งปวง การทำกุศลให้ถึง การทำกิจให้ขาวรอบเหมือนกัน ให้เฮามีศีลมีธรรม ให้เฮาเห็นร่างกายเนี่ยบ่เที่ยง เป็นทุกข์เป็นอนัตตา คือกันเบิด ให้เห็นอริยสัจสี่ ให้เห็นทุกข์ ให้ฮู้ทุกข์ ฮู้เหตุให้เกิดทุกข์ ฮู้ความดับทุกข์ ข้อปฏิบัติเหมือนกันเบิด แตกต่างแต่ว่าความเป็นอยู่ว่าคนในโลกน่ะมีศีลมีธรรมเบิดซุคน แต่พวกเฮา ยุคของพวกเฮามันยุคที่มันคนขาดศีลขาดธรรมหลายหลาย บ่มีศีลมีธรรม โลกมันก็เลยเร่าร้อนและวุ่นวาย เห็นแก่ตัวเอารัดเอาเปรียบ เนี่ย โลกเฮามันเลยวุ่นวาย โลกเฮามันเลยบ่เป็นตาอยู่ โลกพระศรีอารย์บ่มีแล้ว คนสิมาฆ่าสัตว์บ่มี คนสิมาลักทรัพย์บ่มี คนบ่พูดผิดในกามบ่มี คนพูดเท็จบ่มี คนดื่มสุราบ่มี บ่มีผู้ใดเป็นบ้าสะงอกสะแงก แล้วไปบ้านใดเมืองใด สิออกจากบ้านบ่ต้องใส่กุญแจ คือซุมื้อนี้บ่ต้องมีกล้องวงจรปิด บ่ต้องมีรั้วไฟฟ้ายาก เพราะคนมันมีศีลมีธรรม ลูกเต้าลูกเมียบ่ต้องได้กังวลว่าสินอกใจกัน บ่ได้กลัว เด็กน้อยผู้หญิงบ่ต้องย้านว่าต้องข่มขืนทางเพศ ไปกลางค่ำกลางคืนบ่มี เพราะมันมีศีล บ่มีผู้ใดเว้าตั๋วกัน บ่ต้องมาเฮ็ดสัญญาค้ำประกัน เขียนสัญญา เว้าอันใดก็อันนั้นโลด เพราะมันมีวาจาอันศักดิ์สิทธิ์ ความบ่พูดเท็จ บ่มีดอกอุบัติเหตุนำท้องถนน คนเมาเหล้าเองบ่มี เพราะมันบ่มี เพราะมันมีแต่คนมีศีลมีธรรม มีคนมีบุญ มนุษย์ทั้งหลายมีจิตใจเมตตา สัตว์ทั้งหลายฮักกันแพงกัน เพราะบ่มีผู้ใดฆ่าสัตว์เบียดเบียนกัน แค่เฮามองเห็นภาพจั่งซี้ เฮาก็รู้แล้วว่ามันสงบ มันร่มเย็น แต่โลกปัจจุบันของเฮานี่ยากที่มันเป็นไปได้ เพราะว่ามนุษย์ทั้งหลายพัฒนาเรื่องโลกๆ พัฒนาแต่เรื่องวัตถุ แต่บ่พัฒนาจิตใจ บ่พัฒนาเรื่องจริยธรรม ศีลธรรม เอาแต่ให้ความเจริญทางเทคโนโลยีวัตถุ สุดท้ายเป็นจั่งใดบัดนี้ หาทางออกจากทุกข์บ่ได้ บ่มีทางพ้น บ่ดับทุกข์บ่ได้ เอาง่ายๆ อย่างประเทศที่เจริญกว่าประเทศเฮานี่ อย่างประเทศทางตะวันออกยุโรป อย่างบ่แม่นอเมริกานี่ โยมพ่อโยมแม่ ที่เขาว่ามีความเจริญเทคโนโลยีทันสมัยเป็นที่สุดระดับโลกๆ แต่ทำไมเขาจึงทุกข์ ประชาชนเขาจึงทุกข์ จึงเครียด เครียดเพราะหยัง เครียดเพราะความที่มันหลงในวัตถุนิยมมาก บัดนี้เฮาเห็นข่าวบัดนี้ พระสงฆ์ห้าประเทศ ที่ไปเดินธุดงค์ ไปเดินเพื่อสันติภาพ โยมพ่อโยมแม่ จากที่เขาไม่เคารพนับถือนี่ โอ้ย เขาไปเมืองใดรัฐใด เขาต้อนรับน้ำตาไหล ส่งดอกไม้ ส่งอาหารให้อยู่ข้างทาง เขากราบ เขาเห็น ในอำนาจของพระสงฆ์ที่ไปทำเผยแพร่ โดยไม่ต้องพูดอะไรมากมาย ทำให้ดูอยู่ให้เห็นเย็นให้สัมผัส เขาเห็นภาพที่เดินสงบงดงาม เขาบ่เคยเห็นจั่งซี้ เอาไปเอามาพุทธศาสนาเฮาสิไปเจริญงอกงามอยู่ต่างประเทศพุ้นเด้บัด คันเฮาบ่สนใจ มันสิเจริญรุ่งเรืองพุ้นล่ะ คันเฮาบ่เห็นคุณค่าของพระศาสนา ของศีลธรรม ทั้งๆ ที่เขาเจริญทางวัตถุ แต่ว่าเขาบ่มีความสุขที่แท้จริง เครียดทุกข์ ปัญหาต่างๆ แก้บ่ได้ เพราะหยัง เพราะมันบ่แม่นความสุขที่แท้จริง วัตถุสิ่งของ มันอยู่จิตใจ นี่คือสิ่งที่อยากให้โยมพ่อโยมแม่ได้เห็นว่า โลกต้องการคนดีมากกว่าคนเก่ง ต้องการศีลธรรมมากกว่าวัตถุสิ่งของ สมัยพ่อแม่เฮาบ่ได้เจริญปานนี้นะ แม่นบ่ น้ำแข็งก้อนหนึ่งก็หายากคือหยังสมัยแต่กี้ แม่นบ่ ไฟฟ้าก็บ่มี น้ำแข็ง โรงน้ำแข็งก็บ่มี ก็คือจิตใจก็คือซุ่มคือเย็นอยู่ ก็คือบ่ได้เร่าร้อนคือซุมื้อนี้ ซุมื้อนี้มีเบิดซุแนว แฮ่งใจร้อนคักกว่าเก่า แม่นบ่ โมโหคักกว่าเก่า โกรธหลายกว่าเก่า ลูกเต้าก็บ่ฟังความพ่อความแม่คือเก่า แต่กี้ก็ทรงย้าน ย้านแหน่พ่อแม่ คันเว้าหยังก็ได้ ซุมื้อนี้ เฮ้ย นั่งอยู่ซื่อๆ แหน่ เฒ่าแล้ว ปากมีไว้ถ้าหย่ำ ปากหย่ำข้าว อย่ามาเว้าหลาย เขาบ่ย้านพ่อย้านแม่ เว้าแฮงก็บ่ได้ เขาสิไล่หนี ย้านเขาบ่เลี้ยง ก็เลยทำท่าเอาใจเขา ประจบประแจงเขา คันบ่เอาหลานให้เขา ก็บ่เอาลูกให้เขา เขาก็สิบ่ส่งเงินให้กินให้ใช้ เห็นบ่ มันสิเป็นไปตามที่มัน เขาเจ้าว่าทำนายไว้ พุทธทำนาย มันสิเป็นไปตาม คันบ่มีศีลมีธรรม ลูกเต้าก็สิบ่มีความเคารพกตัญญูพ่อแม่ มันสิเสื่อมไป เสื่อมไป เอาไปมาศีลธรรมสิไปอยู่นำสัตว์ สัตว์เดรัจฉาน ศีลธรรมสิบ่อยู่นำมนุษย์ เห็นบ่ หมาอีแดงอีดำ มันเคยเอาลูกมันไปถิ่มกองขยะอยู่บ่ มันเคยเอาลูกมันไปโยนลงน้ำอยู่บ่ เก้าโต 10 โต จ่อยปานใด หากินบ่อิ่ม มันก็แอ่นให้ลูก ดูดนมมันตาบตาบ นมยานปานใดมันก็ยอมรับ มันก็ยอม มันอยากเลี้ยงลูกมันให้ใหญ่ ทั้งๆ ที่มันเป็นสัตว์เดรัจฉาน แต่ว่ามันมีคุณธรรม แต่มนุษย์บ่มีคุณธรรมบัดนี้ เห็นบ่ โยมพ่อโยมแม่ มันสิขี้ร้ายกว่าสัตว์เดรัจฉาน นี่คือสิ่งที่มนุษย์ทั้งหลาย ที่บ่เห็นคุณค่าของความเป็นมนุษย์ ความเป็นมนุษย์ที่สมบูรณ์ได้คือมีคุณธรรม คือว่ามนุษย์จะใจสูงได้ต้องมีธรรม คันบ่มีศีลบ่ธรรมนี่ เฮ็ดให้มนุษย์ใจสูงบ่ได้เด้ มนุษย์นี่ คันบ่มีศีลมีธรรมนี่ โหดร้ายทารุณ คักกว่าสัตว์เดรัจฉาน ฆ่าได้เบิดซุแนว แม่นบ่ นี่ก็มนุษย์นี่แหละ เอาปัญญาที่ความเป็นมนุษย์เนี่ย เอามาทำลายสัตว์เดรัจฉาน มาเบียดสัตว์เดรัจฉาน เห็นสัตว์ทั้งหลายเนี่ยว่าเป็นอาหาร เป็นอาหารของเจ้าของ แต่บ่ได้คิดว่าสัตว์ทั้งหลายเขาย้านตาย เขากลัวตาย แต่มนุษย์ทั้งหลายนี่ไปเบียดเขา เอาร่างกาย เอาเนื้อ เอาเลือด เอาไขเขามากิน เพื่อให้เจ้าของอยู่ดีสบาย แต่หารู้ว่าเขาทุกข์ เขาลำบาก เขาเสียชีวิตเพราะมนุษย์ที่บ่มีศีลมีธรรม นี่คือสิ่งที่มนุษย์ของเฮาขาด โลกของเฮามันก็เลยเร่าร้อนขึ้น เห็นบ่ สงครามโลกครั้งที่ 3 มันสิเกิดขึ้นลำล้อลำล้อเด้โยมพ่อโยมแม่ มันสิเป็นไปตามเหตุตามปัจจัย คันพวกเฮาต้องหันเข้ามาบัดนี้ คนโบราณว่าคันสิไปทางหน้าให้เหลียวกลับเบิ่งของเก่า คันมารูดทูดเฒ่าเซาถอนอย่าสิ มีคนโบราณเพิ่นสิเว้าไว้ดีๆ เวลาเฮาเจริญสุดๆ มานี่ คือจั่งยุคพวกเฮานี่มันเจริญ เจริญเห็นกันเบิด อยู่ไกลปานใดก็เห็น คุยกันเห็นหน้าเห็นหยัง ลูกอยู่ต่างประเทศก็คุยเห็นหน้ากันได้ นี่มันเจริญสุดๆ โลกอยู่หม่องใด อยู่ประเทศใด เขาฆ่ากัน เขายิงกัน เห็นกันเบิด เขาเฮ็ดอยู่หม่องใดนี่ เห็นมาเก่า พระย่างธุดงค์อยู่อเมริกา เฮาเห็นเบิด โลกมันย่อเข้ามาแล้ว แม่โยมพ่อโยมแม่ แต่ว่ามันบ่มีความสงบความสุขที่แท้จริงบัด ลองมาเปรียบเทียบกับสมัยก่อน โยมพ่อโยมแม่ 30 ปีขึ้นหลัง 40 ปีขึ้นหลังดูบัด สมัยก่อนแต่กี้บ่มีโทรทัศน์อิหยังหลาย บ้านหนึ่งก็สิมีโทรทัศน์อยู่จักหลังสองหลังเท่านั้นแต่กี้ โทรศัพท์บ่ต้องเว้าถึง บ่มี เห็นบ่ ไฟฟ้าก็บ่ค่อยมีบัดนี้ นี่ แต่มาถึงยุคเดียวนี้เป็นหยัง มันคือคนมนุษย์คือ คันว่าความเจริญทางเทคโนโลยี มันต้องมีความสุขหลายกว่าเก่า แต่ความสุขมนุษย์กลับลดลง ความมีจิตใจที่ดีงาม มีศีลมีธรรมบัดลดลง เห็นแก่ตัวบัดหลายขึ้น โกรธมากขึ้น โลภมากขึ้น หลงมากขึ้น หลงหมดเนี่ย ยึดติดมากขึ้น เพราะหยัง เพราะมันไปหลงนี่เนี่ย ซุมหมู่นั่นแหละ บาดนี้พวกเฮาต้องมาเหลียวกลับเบิ่งของเก่าเด้อบาดนี้ คันสิไปทางหน้าให้เหลียวกลับเบิ่งของเก่า ของเก่าก็คือความดีศีลธรรม พ่อแม่ปลูกฝัง จริยธรรมศีลธรรมเฮานี่นะ ความดีงามนี่ ศีลธรรมที่เฮาเฮ็ดกันมา มีความเคารพกตัญญูบิดามารดา มีภรรยาลูกเต้า มีความกตัญญูเองต่างๆ สิ่งเหล่านี้มันสิเฮ็ดให้โลก ให้สังคมเฮาน่าอยู่ แต่มนุษย์ทั้งหลายเพลิดเพลินหลงบัดนี้ ยากที่สิเอาดึงขึ้นด้วยกัน คันบ่มี คันบ่พระสงฆ์หรือว่าหน่วยงานทุกหน่วยงานต้องดึงสติกันกลับเข้ามาแล้ว ว่าพัฒนาแบบโลกๆ พัฒนาแต่เทคโนโลยี แต่จิตใจบ่ได้พัฒนา มันคือพัฒนาที่มันบ่เกิดคุณค่าเด้ จะมีประโยชน์อิหยังคันมนุษย์บ่มีความสุข ที่เฮ็ดเทคโนโลยีหลายปานใดก็ซ่าง แต่มนุษย์บ่ได้รับความสุขที่แท้จริง เห็นบ่ ต่างประเทศ เขามีความเจริญเทคโนโลยีสูงขนาดไหน แต่ทำไมเขาถึงทุกข์ถึงเครียด นี่เนี่ย เพราะมันวิ่งไปตามกระแสวัตถุนิยม มันไม่ได้เอาศีลธรรม เอาความดีงาม ฮักแพงแบ่งปัน มีเมตตา พูดบ้านพี่นี่บ้านน้อง ปองดองฮักแก่น ยามทุกข์ยากแค้น บ้านเซินช่วยกัน ถึงสิท่วมระแวงขาดแวงบ่สมบูรณ์ ประเพณีทำบุญ พ่อแม่เฮาบ่ถิ่ม บ่เคยถิ่ม อาศัยความดีไปริม สมัยก่อนพ่อแม่เฮา แม้สิทุกข์ยากฮ้าย เขินขาดแรงง่าย คนโบราณบ่ฮอดลืมศีลธรรม ความเพียรรักษาไว้ บ่ให้ไล่ทึมถิ่ม คองธรรมฮีตเก่า ของพระพุทธเจ้าเฮาได้สั่งสอน สิทุกข์สิยากปานใดก็ซ่างนี่ คนโบราณอีสานเฮา สิบ่ไล่ถิ่ม สิบ่ลืมศีลธรรม สิไปจังหันวันซ้อน วันพระ วันหยังคารม ฮีต 12 คอง 14 สิรักษาความสงบร่มเย็นมันเกิดขึ้น ในชุมชน ในครอบครัว เพราะอำนาจของศีลธรรม ถึงเวลากินข้าวให้ผัวเมียกิน ถึงเวลากินข้าวให้ผัวเมียกินก่อน จนว่าเหลือแต่ก้าง นางหล้าจั่งค่อยซิม ว่าเคารพสามี ก็บ่ได้ถึงขนาดนั้น กินจักคำก่อน ฮอดวันศีลให้สมมาผัวคู่คิงคนฮู้ ว่าอย่าให้ดูดายนิ่ง ให้นางเอาใจใส่ พวงมาลาดอกไม้เตรียมไว้แต่งผ้า อย่าได้พาละหายผัวโตหนามดา เอิ้นแต่ห่าบักก้อมมากินใส่แก่พุง ฮอดวันศีลก็ให้มุ่งตั้งต่อทำดี ให้สมมาสามีแต่งผ้าแลงเช้า อย่าได้มัวมาเอิ้นเซิญหาตั้งแต่หอ ขอให้มาอ้อมอ้อมกินใส่ผู้ผัว วันพระ 8 ค่ำ 15 ค่ำ คนโบราณ คนฮีต 12 คอง 14 เพิ่นว่าให้สมมาผัว ดอกฮักดอกไม้ขันห้า กราบ ขอขมาคารวะ นั่งอยู่นี่มีผู้ใดสมมาผัวอยู่บ่ บ่ มีแต่ค้อนกูเด้อที่สมมา มึงไปกินเหล้าอยู่ไส มึงแหละ มึง บ่แม่นหน้าพ่อกูเป็นแบบนี้เด้ เนี่ย ถึงเวลากินข้าวให้พ่อแพงกินก่อน อย่า มึงได้สิได้ล้างฮอดถ้วยแล้ว ผู้นั้นมาเอิ้นพ่อสามเทื่อ เนาะ โยมแม่ นั่นมันเป็นเรื่องที่เฮาสิต้องเข้าใจ คันผัวดีก็เป็นตาสมมาอีหรอก อาตมาว่า คันผัวกินเหล้าก็เป็นตาเอาค้อนใส่คือว่านั่นล่ะ มันเป็นจั่งซั้น มันเป็นเรื่องที่พวกเฮาสิต้องมาเห็นว่า นี่ระบบจริยธรรม ศีลธรรมเริ่มสูญหายไปละ ลูกเต้าก็บ่ฟังความพ่อความแม่ รถก็แก่ขึ้น รถทัวร์รถหยังก็แก่ไปกรุงเทพฯ กรุงไทยพุ้นล่ะ เคียดให้พ่อให้แม่มันบ่ได้ออนซอน มันก็หนีไปกรุงเทพฯ บ่ได้สนน่ะ อันนั้นเป็นเรื่องจั่งซั้นเด้ มันเลยเห็นได้ว่า ยิ่งเจริญทางเทคโนโลยีเรื่องใดก็แฮ่งน่ากลัวเท่านั้น เพราะลูกเต้าสิขาดความเคารพยำเกรง ขาดศีลธรรม ศีลธรรมไม่กลับมาโลกาจะวินาศ ทางรอดทางเดียวคือทางธรรม โยมพ่อโยมแม่จื่อไว้เลยเด้อ โลกสิไปฮอดดาวอังคาร ดาวพฤหัสก็ซ่าง ถ้ามนุษย์ไม่มีศีลธรรม ไม่มีทางสงบร่มเย็น จะพัฒนาโลกขนาดไหนก็พัฒนาบ่มีความสุข คันบ่เอามนุษย์ ตัวต้นเหตุคือตัวมนุษย์ โลกเฮาสิวุ่นวาย สิสงบก็คือมนุษย์ บ่ได้อยู่ดินฟ้าอากาศ ทำลายก็คือมนุษย์ สร้างก็คือมนุษย์ ให้โลกสงบคือมนุษย์นี่ มนุษย์เป็นผู้สร้างโลก เป็นผู้ทำลายโลกอยู่ในตัว นั่นพุทธศาสนาคือพระเจ้า พุทธเจ้าเพิ่นมาอุบัตินี่เพื่ออยากให้มนุษย์นี่เข้าใจ ในเรื่องกฎของธรรมดา ธรรมชาติ ศีลธรรม อย่าฆ่า อย่าผิดศีลผิดธรรม เห็นบ่ ปาณาติปานามี สัพพปาปัสสะ โอวาทพุทธเจ้าว่าการไม่ทำบาปทั้งปวง คือการรักษาศีลห้า บ่ให้ทำบาป การทำกุศลให้ถึงพร้อม สกิตตประโยชน์ คือการ กุศลสัมปทา คือทำกุศล บุญกุศลให้ถึงพร้อม สิเป็นทาน เป็นศีล เป็นภาวนา เฮ็ดให้มันถึงพร้อม เฮ็ดให้หลายๆ การทำจิตให้ขาวรอบ หาโอกาส หาเวลาให้จิตนี่มันผ่องใส สิให้จิตผ่องใสได้ก็คือต้องเจริญสมถะวิปัสสนา นั่งสมาธิ เดินจงกรม พิจารณาขันธ์ห้า มันบ่เที่ยงนี่แนว พอพูนเพิ่นก็ แต่กี้เพิ่นก็คือเฮานี่ ไปไสมาได้ เว้าโน้หัวม่วน เดี๋ยวนี้เพิ่นบ่มีแล้ว แม่นบ่ สังขารมันบ่เที่ยงดอก แม่นบ่ ให้เฮาได้ภาวนาว่าสังขารต้องเป็นจั่งซี้ เกิดมาแล้วต้องแก่ ต้องเจ็บ ต้องตาย บ่มีผู้ใดจนรวยสวยขี้เหร่ตายเบิด หนีบ่พ้น สิดีปานใดก็ตาย รวยปานใดก็ตาย ชั่วปานใดก็ตาย คนทุกคนเกิดมาต้องเป็นจั่งซั้น พวกเฮาต้องพิจารณาเด้ ครอบว่าเฮาบ่พิจารณาเรื่องนี้แหละ มันก็เลยปลงบ่ลง วางบ่ลง มีแต่ยึดมั่นถือมั่น ตื่นขึ้นมาก็มีแต่แบก มีแต่ยึด มีแต่สิได้จั่งใด สิไปจั่งใด สิกินจั่งใด เอาไปเอามาก็ทำบาปเพราะเห็นแก่กิน ทั้งขนาดกินอยู่ก็ยังสร้างบาป สร้างบาปแม่นก็ไปหาฆ่าสัตว์มากิน ตัวใดแต่ตายบ่กินบ่แซ่บ เห็นบ่ พวกเฮาก็เลยทำบาปเพราะเห็นแก่กิน กินดีปานใดร่างกายนี่ก็สิต้องตาย แต่เฮาไปสร้างบาปสร้างกรรม ไปสร้างกรรม เฮ็ดให้เจ้าของได้รับผลมัน ผลกรรมมันก็ตามมา บ่ทางตรงก็ทางอ้อม ทุกคนนี่ ทุกคนมีกรรมเด้ หนีบ่พ้น สิหนีไปไสก็ซ่าง หนีบ่พ้น หนีไปอยู่ไสก็บ่พ้น บินไปอยู่เทิงนกก็ยังตาย พูดไปอยู่ในน้ำก็ยังตาย อยู่ในภูก็ตาย อยู่ในป่าก็ตาย คันฮอดวางมัน โยมพ่อโยมแม่ กฎแห่งกรรมนี่มันสิไล่ มันสินำถึงคราวถึงเวลา หนีบ่พ้น พระพุทธเจ้าเลยว่า อย่าทำบาป เพราะว่าทำแล้วมันจะเดือดร้อนภายหลัง ให้เฮาทำบุญ บุญจะทำให้เรามีความสุขภายหลัง เพราะบุญเป็นชื่อแห่งความสุข ทานก็เป็นชื่อแห่งความสุข ศีลก็เป็นชื่อแห่งความสุข ภาวนาเป็นชื่อแห่งความสุข บุญสามอย่างนี่ ให้โยมพ่อโยมแม่นี่เฮ็ดหลายๆ อันบุญเสียเงินก็คือรักให้ทานเท่านั้น แต่รักษาศีลภาวนาบ่ได้เสียเงิน ศีลห้านี่ โยมพ่อโยมแม่ให้สมาทานจากนี้ไปฮอดมื้อตาย สิทุกข์สิยากสิจั่งใดก็ซ่าง เอาเลยว่าขอถือศีลห้าตลอดชีวิต บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม บ่พูดเท็จ บ่ดื่มสุรา ผู้ข้าสิขอสมาทานเป็นตลอดชีวิต บ่ได้กินให้มัน บ่ได้กินย้อนฆ่าให้มันตาย มันตายลงไป ยอมรักษาศีลเพื่อ ให้ยอมเสียชีวิตเพื่อรักษาศีล เบิ่งดู สิมีปัญญาบ่ คันบ่ได้ฆ่ามันสิได้กินบ่ เสื้อผ้าเฮานุ่งอยู่นี่ได้มีโรงงานทออยู่บ่เนี่ย ก็คือบ่มีโรงงานทอ ก็คือได้นุ่งก็ซื้อเอา ตัวใดมันตายก็ซื้อเอา ก็นั่น ให้มีปัญญา อย่าพากันฆ่าโดยเห็นแก่กินหลาย ผู้ข้าบ่มีเงินเด้ ก็ขอบ่ได้ฆ่า เพราะมันจน เห็นบ่ เอาความจนมาอ้าง สุดท้ายเป็นจั่งใดบัดนี้ กรรมก็นำติดอ่อนตอนตามไปบัดนี้ เป็นหั้นเป็นนี่ก็บ่ได้โทษว่าเจ้าของเฮ็ดไว้เด้เดี๋ยวนี้ โทษแต่ว่ากูคือปวดขาแท้สู กูคือเจ็บท้องแท้สู ว่า กูคือปวดหัวแท้สู ว่า บ่ปวดจั่งใด ทุบหัวปลาจักว่าจักโต กูคือเจ็บขาแท้ ว้าย หักขาเขียดขากบจักว่าจักโต กูมาเจ็บท้องแท้สู แบะขี้ฮวกจักว่าจักโต บัดยังบ่ยอมรับอยู่ เขามาเอาก็สมน้ำหน้ามึง ว่าซี้ตั๊ว ใส่ไป เอาอโหสิกรรมเด้อ แต่กี้ผู้ข้าบ่ฮู้จักศีลจักธรรม มันปึกมันหนา อ้าว แผ่เมตตา สวดมนต์กรวดน้ำหมายทานให้เขา เซา เซาเฮ็ด เซาเท่านี้แหละ จื่อแล้ว หลาบแล้ว มัน พุทโธ นั่งสมาธิ ก่อนหลับก่อนนอน สวดมนต์เป็นยาทา ภาวนาเป็นยากินไป พิจารณาสังขาร ธาตุสี่ ดิน น้ำ ไฟ ลม ขันธ์ห้าเฮาเอ้ย ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่พ้น จักคนนี่บ่ ตาย ความตาย เฮ็ดจั่งใด สี่คนหาม สามคนแห่ หนึ่งคนนั่งแค สองคนพาไป นี่ พวกเฮาเข้าใจอยู่บ่ความหมาย ธาตุสี่นี่ ที่คนหาม ดิน น้ำ ไฟ ลมหาม สามคนแห่ ความบ่เที่ยง ความเป็นทุกข์ ความเป็นอนัตตา แห่นำก้นเฮาอยู่โคมๆ ลุกก็โอย นั่งก็โอย แล้วมันบ่เที่ยงสังขาร แต่กี้ก็ว่าผู้หนึ่งละไว้บ้านโคกสำราญก็ได้ สาวลา สาวซา สาวลือ ผู้บ่าวมาจีบซุมื้อซุมื้อ จักสิเอาผู้ใด เลือกหลาย เลือกจนได้บ้ง ผู้ลางคน เห็นบ่ มันบ่เที่ยงละมัน ซุมื้อให้ซื่อๆ ยังบ่อยากได้อยู่ มันเฒ่าแล้ว เห็นบ่ เห็นบ่ สามคนแห่ หนึ่งคนนั่งแค สองคนพาไป หนึ่งคนนั่งแคแม่นหยัง เนี่ย บะ จิต กายนี่ตายนี่ โยมพ่อพูนตาย แต่จิตดวงนี้มันบ่ตาย มันจะไปเอาตามบุญตามบาป จิตดวงนี้นี่มันบ่ตาย มันสิไปเอาตามบุญตามบาป ไปเปลี่ยนภพใหม่ร่างใหม่ มาเกิดอีก สองคนพาไปก็คือบุญกับบาปพาเฮาไป บุญพาไปดี ไปสวรรค์ ไปสุคติ มาเป็นมนุษย์อีก ไปสวรรค์ ไปพรหม ไปนิพพาน นี่คือบุญ สองคนพาไป ตัวบาปพาไปพุ้นละ เปรต อสุรกาย สัตว์เดรัจฉาน สัตว์นรก นี่ พวกเฮาก็เลยมาอยู่โลกสุคตินี่ ความเป็นมนุษย์นี่ พระพุทธเจ้าว่าเป็นสิ่งที่หาได้ยาก การเกิดเป็นมนุษย์ พระพุทธเจ้าว่าเป็นการหาได้ยาก การได้มีศรัทธาในพระพุทธพระธรรมพระสงฆ์นี่ก็เป็นสิ่งหาได้ยาก การบวชเป็น ออกบวชเป็นพระภิกษุสงฆ์ หรือบวชศีลห้าศีลแปด คือญาติโยมนี่ก็เป็นสิ่งหาได้ยาก การได้มีโอกาสได้ฟังธรรม การได้ฟังพระสัทธรรมของพระพุทธเจ้า ก็เป็นสิ่งหาได้ยาก พวกโยมพ่อโยมแม่กันบ่มีบุญสิมานั่งฟังธรรมได้จั่งซี้บ่ คนบ้านโคกสำราญมีจักคน มีจักหมู่บ้าน ก็ส่ำนี้แหละผู้มีบุญ มันบ่แม่นสิเฮ็ดได้ง่ายว่าการได้ฟังพระสัทธรรมเป็นสิ่งหาได้ยาก เป็นสิ่งทำได้ยาก การศรัทธาในพระธรรมพระสงฆ์เป็นสิ่งได้ยาก มันบ่แม่นว่าสิง่ายๆ นี้นะ คันลองเอาหมอลำมาลงมื้อแลงนี่ สิน้อยบ่คน นี่หลายกว่านี้ 100 เท่า อันแนวนั้นคนมักหลาย มันเป็นเรื่องธรรมดา คันยามใดมีคนฟังธรรมหลายกว่าหมอลำ แสดงว่าผิดปกติ แต่ว่าบ้านนั้นผิดปกติแล้ว บ้านนั้นนี่แสดงว่าบ่แม่นบ้านธรรมดาแล้ว คันเบิ่งหมอลำมีคนเบิ่งสองสามคน คันมนต์พระมาแสดงธรรมนี่เต็มมืดฟ้ามัวดิน แสดงว่าบ้านนั้นบ่แม่นธรรมดาแล้ว คือคนมันมักจั่งซั้น กิเลส ความเพลิดเพลินในรูปเสียงมัน คนมันหลาย คนที่สิมาฟังธรรมเพื่อสิเอาสาระ เอาสติปัญญา เพื่อสิหาวิธีออกจากทุกข์มันมีน้อย พระพุทธเจ้าเพิ่นก็ว่าคนที่จะถึงฝั่งพระนิพพานมีน้อยนัก คนที่วิ่งเลาะอยู่ตามฝั่งเนี่ยมีมาก มีหลาย โยมพ่อโยมแม่ อาตมาเทศน์อยู่นี่ก็ คันถามคืนนี่ จื่อได้จักคำอยู่บ่เนี่ย ก็สมมุติเทศน์จบ ว่าย้านแล่นหนีไปแล้ว ย้านอาจารย์ถาม ผู้ข้าก็ฟังไปซั้นแหละ เพราะเอาว่าฟังเอาบุญ บัดว่าได้แต่บุญ แต่ว่าบ่ได้กุศล มันต้องได้ทั้งบุญ ได้ทั้งความเข้าใจนำเด้ มันค่อยสิพ้นทุกข์ ฟังธรรมนี่สิฟังเอาแต่บุญซื่อๆ ได้บุญ แต่ว่าบ่ได้สติปัญญา ได้บ่ได้กุศล คันบ่ตั้งใจจดจ่อเอาใจใส่อีหลี ก็สิมาเอาอันนั้นให้มาให้กูแหน่สู เอานี่มาให้กูแหน่สู มึงไปไสล่ะ กาแฟอยู่ไส น้ำอยู่ไส บ้างก็บ่เข้าใจ ก็สิมาฟังธรรมจั่งซั้น ขนาดตั้งใจฟังปานนี้ มันก็ยังสิจำบ่ได้อยู่ มันมาเบิ่งหมอลำเนาะ เบิ่งหมอลำบ่ได้สนใจแล้ว จักตำบักหุ่งเนาะกิน จักม่วน จักกินเหล้าแล้ว บ่ได้แล้ว มันบ่ได้เอาความรู้ บ่ได้เอาสาระ เอาแต่ม่วนเนาะ แต่ฟังธรรมมันเอาความรู้ เอาสติปัญญา เจ้าของทุกข์เรื่องหยังนี่ ที่มันทุกข์เพราะหยังนี่ เกิดมาเนี่ยเป็นหยังคือต้องเกิดมา เกิดมาเฮ็ดหยัง ถามเจ้าของว่าเกิดมาเฮ็ดหยัง เกิดมาแล้วได้อิหยังไป ได้หยังไป โยมพ่อพูดนี่ได้หยังไปนำ ก็ถามเจ้าของเบิ่งว่าคนตายแล้วเอาหยังไปนำได้ ทองจักเส้นจักบาท เขาสิเอาใส่โลงไปนำบ่ โยมแม่ตาย เอื้อย เขาไม่จะไปขายแล้ว สิ้นไหมงามๆ เขาสิเอา เขาสินุ่งให้แต่ส่งสิ้นที่ขาดๆ นั่นน่ะ มันสิไปเผาถิ่มซื่อๆ เห็นบ่ ร่างกายเฮาก็เสื่อมไปแล้วก็บ่เอาไปเผาก็มีแต่ฝังเท่านั้น เท่านั้น มันหาประโยชน์บ่ได้แล้ว ตายแล้ว บ่ได้มีประโยชน์สาระหยังนี่ นี่ต้องคิดเด้บัด ต้องคิดเด้บัด เฮาเกิดมาเพื่อหยัง เกิดมาเฮ็ดหยัง เกิดมาแล้วเอาอิหยังไปนำได้ ก็ต้องหาสาระแก่นสาร เกิดมาแล้วแก่เจ็บตาย เฮ็ดจั่งใดสิเข้าใจเรื่องแก่เจ็บตาย พระพุทธเจ้าเนี่ยเพิ่นมาบอกเฮาว่ามันเกิดมาเป็นทุกข์ คันเฮาสิให้มันดับทุกข์ได้ก็ต้องรู้กลไกของธรรมชาติ โอ้ ที่มันเกิดมาที่มันบ่ฮู้จักความจริงตั๊ว มันเวียนว่ายตายเกิด เพราะมันมีอวิชชา มันบ่หลง หลงยึด หลงแบกมาหลายภพหลายชาติแล้ว หลงติดในรูปรสกลิ่นเสียง บาดนี้พระพุทธเจ้าก็เลยมาบอกว่าให้เฮาเรียนรู้ว่าขันธ์ห้า ตัวเป็นตัวทุกข์ เกิดมาเป็นตัวทุกข์ เกิดทุกคราวเป็นทุกข์ร่ำไป อุปาทาน จิตของเฮานี่ อวิชชานี่มันเฮ็ดให้เฮามาหลง มายึด มาแบก เป็นตัวตนว่าตัวกู ของกู ลูกกู ผัวกู เมียกู มีแต่กูเบิด ทั้งๆ ที่มันบ่เป็นของเฮาอีหลี เป็นสมมุติ อยู่ชั่วคราว แต่เฮาก็ยึดว่าเป็นตัวเป็นตนบ่ เฮ็ดจั่งใดเฮาสิถอนว่าเป็นตัวตนออก คันบ่มีตัวตนมันสิทุกข์ด้วยบ่ มันบ่ทุกข์ เพราะมันมีตัวเฮาของเฮา มันเลยทุกข์ กิเลสมันก็มาค้างอยู่ว่ามีตัวเฮาของเฮา เขาด่ามานี่ คันบ่มีตัวเฮามันสิทุกข์อยู่บ่ บ่ทุกข์ ถ้ามันมีตัวเฮานี่ มันเลยเป็นตัวอุปาทาน ตัวเข้าไปยึดมั่นถือมั่น มันก็เลยเป็นตัวทุกข์ แต่เรื่องเหล่านี้เฮาบ่รู้ เฮาบ่ได้ศึกษา เฮาบ่ได้มาสู่การปฏิบัติ บ่ได้ฟังเรื่องนี้ บ่ได้นั่งสมาธิ บ่ได้เดินจงกรม บ่ได้สวดมนต์ บ่ได้ฟังธรรมอยู่เนืองๆ มันสิเข้าใจได้จั่งใด ผู้ฮักเอาไว้ทางหลัง ผู้ซังเอาไว้ทางหน้า เอาปากป้อนม้าม ผู้ฮักกระดอกกระแด่ บ่เหลียวหน้าลำแล่น ผู้ฮักคือความดี คือบุญกุศล คือทาน สิมาฟังธรรมนี่ เอาไว้ทางหลัง คันหมอลำมา ไปหมอลำก่อน ม่วนก่อน เฒ่าพุ้นแล้วค่อยเข้าวัด พุ้นแล้ว ย่างสามขาพุ้นแล้วค่อยเข้าวัด อยู่ดีมีแฮงบ่ทันได้เข้าแหละ หากินหาม่วนซะก่อน มันจั่งซั้นแหละ มันเด้สินี่ มันเลยเอาไว้ทางหลัง บุญกุศลเลยเอาไว้ทางหลัง ผู้ลางคนบ่ทันได้เฒ่าซ้ำ โยมพ่อโยมแม่ ลูกตายก่อนพ่อก่อนแม่ อึดอยากเด้อ นี่เพราะเฮาประมาทในชีวิต พุทธเจ้าเพิ่นเลยบ่ให้เฮาประมาท อย่าคิดว่าร่างกายสิอยู่ได้ฮอด 70 อย่าได้ฮอดอายุ ฮอดชราเด้อ บางคนบ่ทันได้แก่เฒ่า ตายก่อนลูก ลูกตายก่อนพ่อแม่ บ่อึดบ่อยาก เพราะมันเป็นไปตามกรรม สัตว์โลกก็เป็นไปตามกรรม โยมพ่อโยมแม่ต้องเข้าใจดอก เฮ็ดจั่งใดบัดเฮาสิรู้จั่งซี้แล้ว เฮายังมีชีวิตอยู่เนี่ย ขณะเนี่ย เฮ็ดจั่งใดเฮาสิน้อมระลึกถึงธรรมพระพุทธเจ้า บ่ประมาท การบ่ประมาทเนี่ยเป็นสิ่งที่พระพุทธเจ้าทรงสรรเสริญ รักษาศีลห้าดีๆ คันแม่นตายเดี๋ยวนี้ก็บ่ตกนรก คันโยมแม่รักษาศีลห้า มีโอกาสให้ทานก็ทาน รักษาศีลห้าแล้ว ก่อนหลับก่อนนอน เช้าแลงซื่อๆ นี่ อาตมาว่า สวดมนต์ภาวนาตามกำลังของเฮา บ่ต้องสวดหลาย แล้วก็นั่งเบิ่งลมหายใจเข้าออก หายใจเข้ายาวลู่ ออกยาวลู่ แล้วก็พิจารณาสังขารไปนำว่า ความแก่เจ็บตาย มันไล่ตอดเฮาอยู่ มื้อหนึ่งเฮาก็ต้องตาย ให้ภาวนาไปนำ แล้วก็พิจารณาสังขารไปนำ อยู่จั่งซี้ เช้าแลง เช้าแลง บ่ต้องเอาหลาย อาตมาว่า ขอแบ่งเวลาให้กับธรรมะส่ำ ยามมื้อแลง 20 นาที ยามมื้อเช้า 20 ส่ำนี้ อาตมาก็ยังว่า โยมพ่อโยมแม่สิมีที่เพิ่งทางใจได้ สิหักห้ามใจได้ สิยอมรับได้ง่ายกว่าคนบ่เฮ็ด สิเข้าใจธรรมะได้ง่ายกว่าคนบ่เคยเฮ็ด คันผู้ใดเฮ็ดได้เป็นประจำ อาตมาสาธุ มันสิทำใจได้ มันสิมีรูระบาย เกิดความพลัดพรากมา ความสูญเสียจากของรักของชอบใจ คือความตายเข้ามาถึง คือจั่งแม่บัญญัตินี่ ให้พ่อพูด พอเฮาได้พิจารณาจั่งซี้เนืองๆ ได้ฟังธรรม ได้ปฏิบัติอยู่ นั่งสมาธิ สวดมนต์อยู่ซุมื้อ มันสิเป็นเครื่องให้เฮาได้สติ ทำใจได้ง่าย บ่ทุกข์ง่าย มันเป็นเรื่องที่สำคัญ แต่พวกเฮาบัดบ่ให้ความสำคัญ มันเป็นเรื่องของสำคัญทางจิตใจของเฮา แต่เฮาบัดบ่ให้ความสำคัญกับจิตใจ อาหารใจเด้นี่ ธรรมะ ศีลธรรมเนี่ยอาหารของใจ แต่เฮาบัดให้อาหารทางกาย กินอยู่สามคาบ บางคนสี่คาบค่อยนอน แต่ว่าอาหารใจ ส่ำนั่งสมาธิสวดมนต์ 5 นาที บ่เคยเฮ็ดจักเทื่อ คันยามสินอนก็ล้มตึงปานควายแก่ขี้ตม แทนที่สิพุทโธจักหน่อยก็บ่ เห็นบ่ บาดยามทุกข์มาก็ทำใจบ่ได้ เห็นบ่ โทษไผบัดก็โทษเฮาตั๊วบัด ฉะนั้นคนโบราณเพิ่นก็ว่าให้ทานก่อนกิน รักษาศีลก่อนออกจากบ้าน สวดมนต์ภาวนาก่อนหลับก่อนนอน เพิ่นบอก เพิ่นเตือน เพิ่นอยากให้เฮาได้ที่พึ่ง เพราะว่าเฮาบ่ได้เกิดมาชาติเดียว เวียนว่ายตายเกิด เพิ่นว่าวัฏสงสารบ่มีเบื้องต้นท่ามกลางที่สุด คือจั่งล้อรถยนต์ เป็นวงกลมวัฏสงสารนี่ เกิดมาเบิดซุแนว เป็นมาเบิดซุแนว แต่พวกเฮาบ่รู้ พระพุทธเจ้าว่าเราเกิดมาใน 31 ภพภูมิ เกิดมาเป็นทุกอย่าง เทวดาก็เป็น พรหมก็เป็น มนุษย์ก็มาเป็นนี่ สัตว์เดรัจฉาน เปรต อสุรกาย สัตว์นรก เป็นมาเบิด เวียนอยู่นี่ ตายจากนี้ไปก็จักสิไปเป็นหยังอีกบัด ก็สิไปตามบุญตามบาปที่เฮ็ดไว้ เวียนอยู่หั่น คันเฮายังบ่ทันได้แจ้งในพระสัทธรรม ยังบ่เข้าใจธาตุสี่ขันธ์ห้า ดินน้ำไฟลม ที่สิปล่อยสิวาง บ่ยึดมั่นถือมั่น สิไปนิพพานได้ มันต้องใช้เวลาปฏิบัติเด้ อันสิมาเฮ็ดส่ำเช้าส่ำแลง ที่อาตมาว่านี่ มันก็แค่พอพยุงเท่านี้ บ่ให้ไปตกนรก อาตมาว่า แต่สิไปถึงนิพพานนี่ก็ต้องใช้เวลา ต้องสละทุกสิ่งทุกอย่างพอสมควร ปฏิบัติจริงๆ จังๆ ค่อยสิได้เด้ เวลาที่เฮาสิพิจารณาขันธ์ห้านี่ ความบ่เที่ยง ความเป็นทุกข์เป็นอนัตตานี่ คือความแก่เจ็บตาย มื้อหนึ่งเฮาพิจารณามื้อละจักนาที ใจมันจั่งสิวางได้ ก็ต้องมาดูเจ้าของ แต่ละมื้อเฮาคิดเรื่องนี้จักเทื่อ เนี่ย บ่ต้องเข้าข้างเจ้าของ ส่ำนี้เฮาก็เห็นแล้วว่าเฮาให้เวลากับเรื่องธรรมะนี่น้อยมากๆ เรื่องบุญกุศลน้อยมากๆ เรื่องธรรมะ แต่เรื่องทางโลกเนี่ย โอ้ย เอาเป็นเอาตาย เฮ็ดงานรอดล้มรอดตาย สุดท้ายก็เอาหยังไปนำบ่ได้ แต่กับธรรมะ การที่สิให้จิตใจตรงนี้เฮาพ้นทุกข์ดับทุกข์ เฮาบัดบ่ให้เวลาตรงนี้ นี่คือสิ่งที่พวกเฮาต้องมาพิจารณาเด้ โยมพ่อโยมแม่ แฮ่งเฒ่าแฮ่งแก่แล้วนี่ต้องเตรียมตัวเด้ เตรียมตัวก่อนตายเด้นี่ เตรียมกายก่อนแต่ง เตรียมน้ำก่อนแล้ง เตรียมแรงก่อนออกจากเดินทาง เตรียมจิตเตรียมใจก่อนสิพลัดพราก พวกเฮา คันซั้นบ่ได้เด้ ลูกเต้าเขาก็ส่งฮอดโรง ฮอดเชิงตะกอน ทรัพย์สินก็ส่งไปฮอดเชิงโรงพยาบาล ลูกเต้าก็ส่งฮอดเชิงตะกอน บาปบุญทุนร้อนส่งเฮาภพหน้าชาติหน้า ตายแล้วบ่มีไผซ่อยเฮาได้เด้ ลูกสามีภรรยา โยมพ่อพูน โยมแม่หยัด ลูก เขาก็เฮ็ดแต่ส่งบุญกุศลให้เท่านั้น แต่ว่าบุญบาปพาไปแล้ว โยมพ่อพูน ซ่อยเจ้าของ บุญบาปเป็นที่เพิ่งของเจ้าของนี่ ตรงนี้ต้องคิด ต้องพิจารณา อย่าหวังเพิ่งผู้อื่นหลายกว่าเพิ่งเจ้าของ เพิ่งลูก เพิ่งสามีภรรยาก็เพิ่งได้ส่ำนั้น แต่เพิ่งบุญเพิ่งกรรมของเฮา เพิ่งบาป เพิ่งได้ฮอดชาติหน้า ลูกเฮ็ดลูกได้ ผัวเฮ็ดผัวได้ เมียเฮ็ดเมียได้ อย่าไปว่า โอ้ย เจ้าเฮ็ดแล้วก็แล้ว บ่แม่น ต้องอย่าไปหวังเพิ่ง แม้นสิเป็นลูกเป็นผัวเป็นเมีย ก็ต้องเข้าใจว่าบุญไผบุญมัน บาปไผบาปมัน ต้องเข้าใจตรงนี้ หาเวลา หาโอกาส เอาบ้านเป็นวัดก็ได้ คันบ่ได้ไปวัด เฮาไปวัดบ่มีโอกาสไปวัดหลาย เอาบ้านเป็นวัด สวดมนต์ภาวนา รักษาศีลอยู่วัด อยู่บ้านเฮา อยู่หม่องใดก็เฮ็ดได้ อยู่หม่องใดก็เป็นบุญ คันเฮาเฮ็ดดี อยู่วัดบ่เฮ็ดดีก็เป็นบาป ก็ได้บาปคือเก่า มันบ่ได้อยู่กับสถานที่เป็นหลัก อยู่กับตัวเฮาเป็นหลัก